So guys, finally আমরা অইলো গিয়া জিয়ারতটা করি লিছি। তো এখন আস্তে আস্তে অইলো গিয়া বারইয়া যাইরাম গিয়া। আর হঠাৎ করিয়া বুঝলাম না, ভিতরে হামানির পরে গাইজ আমার ক্যামেরাটা অফ অইছে, আর ভিতরে অন অইছে না। কেনে ইটা কুনু একটা, কেনে অইলো বন্ধু, আমি তো ইখানর কুনু এক্সপ্লেইন আমি বার করতে পারলাম না। মানে আমি অন করা আছলো, জাস্ট আমি অফ করছি ইচ্ছা করি যে আমি এখন ভিডিও করতাম না, বাট পরবর্তীতে আর অন অয় না। সো এখন পুরা সেট আপ খুলিয়া আবার লাগাইছি, দেন এখন অন অইছে, বাট ইলান এর আগে অইছিল না, আজকেউ ফার্স্ট। সারা বাংলাদেশর মাঝে প্রথম তারবিহীন একটা রাস্তাত যাইমু, আপনারা জাস্ট দেখবা, একটা তার পাইতা না আপনারা। So just enjoy করবা আর ওয়েট করউক্কা, আর পয়লা থাকি লাস্ট পর্যন্ত ভিডিওটা দেখউক্কা গাইজ। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা, আর আজকে অবশ্যই আমার মনটা খুব ভালা। কারণটা অইলো গি গাইজ, আজকে মানে গত last video upload দিছি মনে হয় 4-5 দিন আগে। এরপরে তো আপনারা জানইন বর্তমান যে সিচুয়েশন, বারনির তো কুনু সিস্টেমও নাই। সো সবটা বিবেচনা করি আর বারনি অয় না। তো আজকে আসলে আমরা লালাখালর ব্লগর মতন আজকেও টাইম অইলো গিয়া অনলি 5টা 34 অইছে। সো আজকের প্ল্যানটা অইলো গিয়া আজকে আমরা পয়লা যাইমু শাহজালাল মাজারো, দেন যাইমু শাহপরান মাজারো। আর বর্তমানে সিলেট শহরর অবস্থা কিতা সব কিছু লইয়া আজকের ব্লগটা অইবো। সো আজকের ব্লগটা পয়লা থাকি লাস্ট পর্যন্ত এনজয় করবা, আর অবশ্যই যারা ভিডিও ক্লিক করিলিছইন একটা লাইক দিবা, আর চ্যানেলটা সাবস্ক্রাইব করবা। সো লগে থাকউক্কা, এখন আমরা বাসার থাকি বারই যাই। সো গাইজ, আজকে আছে অইলো গি বাসাত দুইটা গাড়ি, একটা অইলো গিয়া জিক্সার আর একটা অইলো গি হাঙ্ক। তো কুনটা লইয়া যাওয়া যায় বন্ধু? জিক্সার লইয়া গেলে অইলো গিয়া আইতে অইবো একটু আমরা তাড়াহুড়া করিয়া, কজ সালে ভাই যে কুনু সময় বারইয়া যাইতা পারইন, আর একটা লইয়া গেলে একটু রিল্যাক্স ভাবে আইতাম পারমু। সো হাঙ্ক লইয়াউ যাই, নেক্সট রাইড অইবো অবশ্যই জিক্সার। না, নেক্সট ব্লগ, নেক্সট মোটো ব্লগ আইবো অইলো গি নীল ও জিক্সারে। সো আপনারা কমেন্টো জানাইবা যে দোকান নি আপনারার। সো এখন আমরা বারই যাই আস্তে আস্তে বাসার থাকিয়া। আর আজকের ব্লগটা অইলো গি শাহজালাল মাজার টু শাহপরান মাজার, আর অইলো গি রাস্তার ফুটেজ আর কি। তোর খবর কিতা হোসেন? ঘুমবিহীন ভাই, আমার ঘুমবিহীন আজকে 2 দিন, দুইটা দিন থাকি ঘুমাইছি না গাইজ। আমারও উঠে মাঝে মাঝে। গাইজ দেখো, আপনার লাগি কত কষ্ট। এই, এই, আপনার লাগি কত কষ্ট গাইজ, দেখো না ঘুমাইয়া। সারা দিন থাকি ঘুমাইছে, 2 দিন থাকি, কালকে তো, কালকেও ঘুমাইছে না, আমার দেখা যায়নি, ওকে। কালকেও ঘুমাইছে না, অ্যান্ড আজকে তো আর টোটালি এখনো ঘুমাইছি না। সো ব্লগটা করিয়া এই দেন নিশ্চিন্তা চিল ঘুম দিমু, কারণ একটা কন্টেন্ট অইলে মনো একটা শান্তি লাগে, আপনারে যে দিতাম পারি আমি। আর মোটো ব্লগর সেট আপ আইতো আইতো করিয়া এখন পর্যন্ত আবার দিতাম পারলাম না গাইজ, একটু ঝামেলা হবে, ইনশাল্লাহ সুন আইবো। সো আমরা এখন বারই যাই আর এনজয় করউক্কা। যাওয়ার বিউটিফুল মসজিদ, হাতে গোনা ই সাইডর, অত্র সাইডর মাঝে সবথেকে সুন্দর মসজিদর মাঝে আমরার মসজিদ একটা, মাশাআল্লাহ। আমরা এখন রাস্তায় উঠবো, রাস্তা এখন ফাঁকা। চলো যাই, এখন একটা রাইড দিয়ে আসি, কি বলো? আবহাওয়াটা গাইস খুবই ঠান্ডা, ঠান্ডা ঠান্ডা, কুল কুল। নাও আমরা আছি শাহপরান পয়েন্টে, কত নির্জন লাগের। ও দিকটা লাগে মাজার গেইটর রাস্তা, শাহপরান মাজার। সো শাহপরান মাজারও তো অবশ্যই আমরা আইতে সময় উঠমু, কারণটা অইলো গিয়া যেহেতু একটা বাসার কান্দাত আছে, তখন একটু লেট অইলেও প্রবলেম নাই, ইয়া সুন্দর করতে পারমু। বাট হিনো গেলে আপনারা তো জানইন শহরে একটু কড়াকড়ি বেশি। সো চিন্তা করলাম যে আগে ও সাইডটা শেষ করি আই, দেন আইমু অনো। আর ও যে আপনার প্লেসটা দেখছইন গাইজ, ই জাগাটা নরমালি করোনা বিহীন, যখন করোনা আছলো না, তখন ই জাগাত গাইজ ইলান কুনু টাইম নাই যে ইলান নির্জন থাকে। আর বৃহস্পতিবার অইলে তো গাইজ মানুষ আর মানুষ, মানুষ আর মানুষ, সব বাইরা জেলার মানুষ আইন বৃহস্পতিবারে আইয়া দেন অইলো গিয়া আপনার আগর দিন আইন আর কি, আর পরের দিন অইলো গিয়া যাইন। কজ আপনারা তো জানইন সিলেটর মাটিত হজরত শাহজালাল আর শাহপরানর মাজার, মানে যেউ আইন, আইন জিয়ারত করিয়া যাইন। অনেক আমারে লাস্ট ফেসবুকর যে ব্লগটা, ফেসবুকো আমি কিন্তু মোটো ব্লগগুলা আপলোড করি বা নতুন নতুন কিছু সুন্দর সুন্দর funny video upload করি, যেটা ইউটিউবো করা অয় না। সো নিচে পেজটা আছে, আপনারা অবশ্যই ভিজিট করবা। তো ফেসবুকর পেজো, ম্যাক্সিমাম পেজো আমি দেখছি আমার ম্যাক্সিমাম ভিডিওর মাঝে কমেন্ট আয় যে, "ভাই, আপনে লুকিং গ্লাস কেনে ইউজ করইন না?" আসলে গাইজ, প্রথম কথা অইলো গিয়া আমরা সবার উচিত অবশ্যই লুকিং গ্লাস আর হেলমেট ইউজ করা। আর আমার আসলে একটা অভ্যাস অইগেছে, আসলে বদ অভ্যাস কওয়া যায়, ইটারে অবশ্যই ভালা অভ্যাস কওয়া যায় না। সো আমার একটা বদ অভ্যাস অইগেছে অইলো গিয়া যে লুকিং গ্লাস ছাড়া গাড়ি চালাইতে চালাইতে অভ্যাস, মানে অভ্যস্ত অইগেছি, এর লাগি মানে আর looking glass use করা লাগে না। আমি ব্যাক সাইড দেখতে অইলেও ফিরিয়া দেখা লাগে, মানে অভ্যাস নাই। সো অভ্যাসটা করতে অইবো অবশ্যই। আর আরেকটা কথা অইলো গি গাইজ, আমার যে পালসার আছে, পালসারর ও জাগাত যে থাকে না নি গাইজ, থ্রেড, অনো একটা থ্রেড থাকে লুকিং গ্লাস লাগার। সো ই থ্রেডগুলা গেছেগি, যার কারণে আমি ই জাগাত আনিয়া লুকিং গ্লাস বওয়াইতাম পারলাম না। এখন যদি আমি ইগুত বওয়ানিত যাই, তাইলে আমার পুরাউ চাপাটা চেঞ্জ করা লাগবো, করলে গিয়া অইলো গিয়া আমি ই জাগাত বওয়াইতাম পারমু। ও দেখউক্কা গাইজ, একটা অইলো গিয়া খুব সুন্দর একটা প্লেস করছে বিকালে বওয়ার লাগি মেজরটিল্লাত। তো যাই হোক, এর লাগি গাইজ আমার পালসারর লুকিং গ্লাস নাই, কজ অইলো গিয়া ইনো থ্রেডটা নাই। সো থ্রেড ঠিক অইলে অবশ্যই লাগাইমু, আর নয়তো বা অন্য কোনো সিস্টেম করিয়া একটা গ্লাস বা দুইটা গ্লাস সিস্টেম করি লাগাইমু, মানে হয় ও সাইডে দি অইতো পারে, ও সাইডে দি অইতো পারে। তো যাই হোক, এখন আর মাত নাই, মেজরটিল্লা আইছি, সো এখন যাই। আসসালামু আলাইকুম ইয়া আহলাল কুবুরি। গাইজ, একটা অইলো গিয়া মীরা বাজার দাদা পীরর মাজার যেটারে কয়। সো আমরা বর্তমানে মীরা বাজার দাদা পীরর মাজার ক্রস করিলিছি, অ্যান্ড now আমরা আছি খারপাড়ার মুখো, মীরা বাজার খারপাড়া। This is Hotel Supreme. Maximum বাইরর মানুষ আইলে অনো থাকইন প্রায় হোটেলো। ম্যাক্সিমাম না, প্রচুর দেখছি আমি মানুষ হোটেল সুপ্রিমো থাকইন। তো বাঙ্গারি। তো যাই হোক, এখন আমরা আইছি অলরেডি মীরা বাজার পয়েন্টো। কই একটু বাদে ভিতরে দি যাই, যাইতাম পারলাম না টিলাগড়ে দিয়া, ভিতরে দিয়া, তো এখন একটু বারে দি যাইরাম আর কি, কইরাম উল্টা মাতরাম। তো এখন বর্তমানে একটু বাইরে দি যাইরাম, কজ আউটসাইড দেখার দরকার আছে। সো যাই, মেইন রোডে দিও যাই, দেখি বর্তমান অবস্থা কিতা। দেখউক্কা guys, jail road point একবারে নিরাই। ইনফিনিটি, এই জায়গায় টেস্কো। গাইজ, ইতা ভিউ আমি জানি না, যারা মর্নিং টাইম না উঠছইন, এরা আসলে ইতা ভিউ সম্পর্কে আসলে আইডিয়া আপনারার থাকতো নায়, কারণ এইরকম একটা ব্যস্ত শহর, ব্যস্ত নগরী, অত পরিষ্কার রাস্তা। অত পরিষ্কার রাস্তা, অত নীরব থাকবো, ইটা আসলে কল্পনার বাইরে। দেখউক্কা guys, hour clean Sylhet. আমরার সিলেট গাইজ, আসলে আমরা প্রাউড করতাম পারি যে আমরার সিলেট যতদিন যার তত উন্নত অর, উন্নত, উন্নত অর। অন্যান্য 64টা জেলার মাঝে হিসাব করলে আমরার দেশ অনেক উন্নত। সো বন্ধু, ডাইনে যাইতাম না সোজা যাইতাম? ডাইনে যাই। তো রাস্তার ফুটেজটা লওয়া যাইব গাইজ। ই সাইড লাগি বন্দর, ই বাইরে যাওয়া যায় লগি আপনার কিতাবা মির্জাজাঙ্গাল, আর ই বাইরে লগিয়া চৌহাট্টা। সো যেহেতু আমরা দরগাত যাইতাম, তো চৌহাট্টা ছইয়া সুজা গেলে ইজিলি যাইমু গিয়া। তো দেখউক্কা গাইজ, আমরার সিলেট কতটুকু সুন্দর, আপনারা জাস্ট দেখউক্কা, দেখউক্কা। এই জাগাত কিন্তু রাতকে লাইটিং অয় যখন আরও সুন্দর লাগে। তো এখন বর্তমানে আমরা জিন্দাবাজার টু চৌহাট্টা রোডো আছি। আর দেন আজকে আমরা যে শাহজালাল মাজারো যে যাইমু, শাহজালাল মাজারো গাইজ, সারা বাংলাদেশর মাঝে প্রথম তারবিহীন একটা রাস্তাত যাইমু। আপনারা জাস্ট দেখবা, একটা তার পাইতা না আপনারা। So just enjoy করবা আর ওয়েট করউক্কা, আর পয়লা থাকি লাস্ট পর্যন্ত ভিডিওটা দেখউক্কা গাইজ। শাহজালাল মাজারর ঠিক বিপরীত সাইডে লাগি নূরজাহান গ্রান্ড, মানে নূরজাহান হসপিটাল একটা আর হোটেল, নূরজাহান হসপিটাল আর হোটেলও গাইজ, জাস্ট আপনারা দেখউক্কা, কুনু তার নাই, মানে একবারে দেখউক্কা, উপরে চাইয়া দেখউক্কা, কুনু তার নাই, কিন্তু রোডো কুনু তার নাই। তারবিহীন প্রথম, সারা বাংলাদেশর মাঝে প্রথম কুনু রাস্তা যেটা সম্পূর্ণ তারবিহীন, কুনু তার নাই রাস্তার মাঝে। তো যাই হোক, আমরা এখন মাজারো যাইমু গিয়া, গিয়া একটা রাউন্ড মারিয়া ঘুরিয়া দেন বারই যাইমু, বারই অইলো গিয়া আপনার শাহপরান যাইমু গিয়া। তো let's go. দেখতা পাররা গাইজ, ইটার লগে শাহজালাল মাজারর গেট। সো বন্ধু, গাড়ি তো অবশ্যই, অবশ্যই, তার বাদেও কওয়া যায় না রে ভাই। যেটা জাগাত নিজর ভরসা বেশি, ইটা জাগাত কাম আরো বেশি অয়। আর এই মুহূর্তে দেখতা পাররা শাহজালাল মাজারর ভিতর, ই জাগাত মানুষ আর মানুষ থাকইন অহরহ, বাট যদিও বা এখন নাই, অনেক সকাল। মোটো ব্লগ করলে একটা সমস্যা অইলো গি, নিজরে দেখানি যায় না, আর সবটা দেখা যায়। ই জাগাত কবুতর থাকে, বাট এখন নাই, সব উপরে। ও দেখউক্কা, এক সিরিয়ালে। মান্না, তোমার কোনো ইতিহাস সম্পর্কে, কিছু সম্পর্কে জানা আছে নি বন্ধু? টেকা দিব, মনের বাসনা পূরণ হইছে। খানো তো লাগে না টেকা। এখন দিলে ইটা, আর ভাই দিতাম কেনে? ইবাদি ঘুরে আসিস নি? যাই হোক, দেখউক্কা গাইজ, একজন এক জাগাত। বাসনার জন্য আমরা দুই রাত ঘুম হয় না। হ্যাঁ, সেই বাসনাটা পূরণ হোক, নানি বন্ধু। দুই রাত ঘুম নাই। ওই উপলক্ষে আমরা কিছু একটা ইয়ে করা লাগবো। আর অন্য জানি কিতা আছলো আগে, এখন আছে নি? এখন দেখা যায় না তো, ছোট, না বেশি একটা বুঝা যার না। পানি নষ্ট অইয়া, পানি নষ্ট অইয়া মেইন অইলো গিয়া সমস্যা অই গেছে। ও দুকা দয়াল বাবা বনো, দয়াল বাবা এমন অভিশাপ দিবা, দয়াল বাবার অভিশাপে ফিউজ অই যাইবো বাদে। সাধনা, বাসনা, কামনা, এখানে। তো ইটা লাগি পিছর গেট, ই গেটেদি পিছেদি ঢুকা যায়, ই গেটেদি সামনেদি। তো আইসাইন বা, ইগু ধরস কি বে? মুরগি চুরা মান্না। মুরগির বাচ্চা আবিষ্কার করেছি। মুরগি চুরা মান্না। দান করে দিব দয়াল বাবাকে। মুরগি চুরা মান্না এসেছে, সে মাজারে এসে মুরগি চুরি করে। দান করে দিলাম। হয়, দিছো তুমি, তুমি আর কটার মুরগ ধরি দিছো। সো, একটা লাগি অজু করার জায়গা। একটা আয়না পাইতাম না রে, একটা আয়না যদি কুনুবায়দি পাইতাম, তে আমার নিজরে দেখাইলাম নে। কজ আর কত সপ্তাহ দেখাইতাম, আমারে দেখাইতাম না বন্ধু। আমি এমন এক ব্লগার অইলাম, আমার নিজর কুনু ভিডিও ফুটেজও ভিডিও নাই। এখানে আবর্জনা ফেলবেন না। সব জায়গাতে দেখছি সাবধান লেখা আছে। গেট লাগাইল নি ভাই? কিন্তু এটা কি? লাগাইল নি? এটা চাবি কে আমাদেরকে দিবে? ইগু লাগাইল না তো। ও বেটা। ও বেটা, ইগু আলাদা বেটা। হওয়াতে কি লাগাই? অনো গিয়া সান্দানে মাতে দেখি ঢুকা যায় নি। কিতা কইন? এখান তো বাম বেটা। মাজারের ভিতরে ছবি তোলা, মোবাইলে আলাপ করা, বাচ্চা কোলে ওঠানো নিষেধ। মোবাইল বন্ধ করে মাজারে প্রবেশ করুন, ফটো তোলা নিষেধ। So, phone silent রাখেও। وسلم دائما أبدا على حبيبك خير الخلق كلهم. So guys, finally আমরা অইলো গিয়া জিয়ারতটা করি লিছি। তো এখন আস্তে আস্তে অইলো গিয়া বারইয়া যাইরাম গিয়া। আর হঠাৎ করিয়া বুঝলাম না, ভিতরে হামানির পরে গাইজ আমার ক্যামেরাটা অফ অইছে, আর ভিতরে অন অইছে না। কেনে একটা কুনু একটা কেনে অইলো বন্ধু, আমি তো এখানে কুনু এক্সপ্লেইন আমি করতে পারি না। মানে আমি অন করা আছলো, জাস্ট আমি অফ করছি ইচ্ছা করি যে আমি এখন ভিডিও করতাম না, বাট পরবর্তীতে আর অন অয় না। সো এখন পুরা সেট আপ খুলিয়া আবার লাগাইছি, দেন এখন অন অইছে, বাট ইলান এর আগে অইছিল না, আজকেও ফার্স্ট। أبدا على حبيبك خير الخلق كلهم. So guys, finally আলহামদুলিল্লাহ আমরার জিয়ারত ওয়ারত শেষ। বন্ধু মান্না, আমরা এখন মাজার থাকি আস্তে আস্তে বাড়ি যাইতে অইবো। সো গাইজ, এখন আমরা মাজার থাকি বারই, কজ পরে যাওয়া লাগবো শাহপরান মাজারো। আর এর ভিতরে তুমার যদি মানে লেট অই যায়, তাইলে অবশ্যই পরবর্তীতে প্রবলেমো পড়ি যাইমু। আমরা এখন বারই যাইরাম বর্তমানে দরগা থাকিয়া, যেটারে দরগা কয় আর কি, শাহজালাল মাজার। সো দেখতা পাররা মেইন গেট খুবই সুন্দর। আর এমন কুনু মানুষ নাই, খুবই কম মুসলিম মানুষ আছইন যারা শাহজালাল মাজারো আইছইন না, খুবই কম, অল্প সংখ্যক। মানে সবাই যেউ আইছে, যে সময় যেউ যেন থাকি আইছে, ই জাগাত আইয়া একবার অইলেও উঠিয়া গেছে। এখন আমরা বর্তমানে শাহজালাল মাজার থাকি বারই যাইরাম। আর মাজারো আসলে গাইজ গিয়া ভিডিও করা বা মাততে একটা আনকমফোর্টেবল লাগছে, নিজর কাছে কিলান লাগছে যে কিলান কিতা করতাম। তাও গাইজ আমি ইয়া ইউটিউবো রিসার্চ করমু, যদি বুঝি আমি যেন ইতা ভিডিও বা এরকম ভিডিও দেওয়া যাইবো, দেন আমি দিমু, নইলে হয়তো ইতা ক্লিপ আমি এড করতাম না। তো কিছু একটা গাইজ অলৌকিক কাহিনী ঘটি গেছে। আমি গিয়া আমি ক্যামেরাটা জাস্ট অফ করছি মাজারর কান্দাত গিয়া, পরে আমার ক্যামেরা আর অন অয় না গাইজ। পরে সবটা শেষ করার বাদে লাস্ট পর্যায়ে আমি আমার পুরা সেট আপ খুলি লিছি, খুলিয়া ব্যাটারি খুলিয়া আবার লাগাইছি যখন, তখন অন অইছে। তখন আমরার অলরেডি ভিতর থাকি বারনি শেষ। তো জানি না ইটা কিতার লাগি অইছে, ইটা হয়তো একটা অলৌকিক কাহিনীর মতন অই যিতো পারে, I don't know. তো এখন আমরা অইলো গিয়া তারবিহীন রাস্তা থাকি বার অই গেছি অলরেডি। তো let's go for Panshi. ইটা অইলো গিয়া মুসলিম সাহিত্য সংসদ, দেখতা পাররা। আর সবসময় guys, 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 guys কওয়ার থাকি, আপনারা অনেকে আমারে কইন, আমি ইখান কেনে কই। ইটা আসলে ব্লগো আমি বেশি স স কই, আর মোটো ব্লগো বেশি guys, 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 guys কই। ইটা আসলে আমার ভুল। তো হবায়দি আমরা টিলাগড়দি গেলে আমরার লাগি শাহপরান যাওয়াটা ইজি অইলো না, বাট আমরা পানশি অর পাঁচ ভাই কিছু খোলা আছে নি দেখার লাগি আমরা যাইরাম। কজ খুব পেটো লাগছে, সারা রাইত ঘুমাইছি না, এর লাগিয়া। সো, ইটা অইলো গি সিলেট সরকারি মহিলা কলেজ, মান্নার কলেজ আর কি। দেখউক্কা, রাজা ম্যানশনরে এখন রং হলুদ রং করিয়া চেঞ্জ করিলছইন। বুজনবাড়ি of. Let's go for Panchi. Panchi of. পাঁচমাই দেখিলে লাস্ট। কজ কিছু একটা খাইতাম, খুবই পেটো লাগছে। আর না অইলে আমরার এরিয়াত যাওয়া লাগবো, ও সাইডেদি গিয়া দেখা লাগবো। বন্ধু, পাঁচমাই তো অফ। গাইজ, ইতা যে রেস্টুরেন্ট পাঁচমাই আর পাঞ্চি গাইজ, ইতা 24 ঘন্টা খোলা থাকে। ইলান কুনু দিন নাই যে ইতা রেস্টুরেন্ট খোলা থাকে না। ই টাইমে যদি এখন আইতাম, মানুষ আর মানুষ, মানুষ আর মানুষ, অত মানুষ থাকলো অনে। তো যাই হোক গাইজ, এখন আমরা অইলো গিয়া, ইনো দিনো লাখ লাখ টেকার খালি সকাল 5টা, 5টা কিতা কই, 4টা 3টা থাকিও মানুষ আরম্ভ অইযাইন। ইনো মানে 7টা কি 8টার ভিতরে গাইজ ইনো লাখ টেকার খিচুড়ি ব্যবসা অয়। সিরিয়াসলি কইরাম, অত পপুলার আর চলে। গাইজ, ফাইনালি আমরা শাহপরান ব্যাক করছি। আর এখন আপনা এরিয়াত, আপনা এরিয়াত এখন আমরা যেহেতু ঢুকি গেছি, তো এখন আপনা এরিয়াত আমরা মাজারো যাইমু আর কি। আপনা এরিয়া, আপনারা নিজর থাকা এরিয়া অইলে একটা আলাদা একটা বুঝইন জানি একটা টান থাকে। তো এখন আমরা বর্তমানে শাহপরানর গেইটটা কিন্তু এখনো অর উপরেদি foot over bridge অইছে। তো এখন আমরা অইলো গি মাজারর ভিতরেদি ঢুকলাম, মাজারর ভিতরেদি নায়, সরি, মাজারর রাস্তার ভিতরে দিয়া। দেখতে দেখতে আমরা শাহপরান মাজারর কান্দাত আইছি। ই সারা সাইড অইলো গিয়া আপনারার যাবতীয় যেতা আছে, তসবি, তার বাদে গোলাপ জল, সবতা মানে ই জাগাত ইতা দোকান অকল থাকে। আসলে এখন বন্ধ তো করন লাগে জানইন, নাইলে ইলান টাইমেও মানুষ থাকে। অউ একটা ফুকইর আছে, যেটাত নরমালি মানুষ বেশিরভাগ আইলেও মানুষ নামিয়া দেখইন। অউ সাইডে বাথরুম আছে, আর অউ দেখতা পাররা বট গাছ, গাছে সুতা বাঁধা নিষেধ। সো ইটা নিষেধ অইছে, বাট তারা যে ইয়ো করছে, অউ আছইন না নি ভন্ড প্যানেল, তারা ইতা ফেসাইয়া ফেসাইয়া শেষ করি ফালাই দে। তো যাই হোক, এখন বর্তমানে আমরা শাহপরান মাজারো যেহেতু আইছি, সো মাজারর ভিতরে একটু গিয়া চক্কর মারিয়া ঘুরিয়া আপনারে দেখাইয়া আর জিয়ারতটা করিয়া আইই। সো বন্ধু মান্না, let's go. So guys, এখন বর্তমানে আমরা শাহপরান মাজারো আছি। তো জুতা অনো রাখিয়া দেন আমরা উপরেদি যাইমু মাজার জিয়ারত করাত। থাকিল না। অনো রাখতাম না। সো অন্য টাইমে যখন মানুষ থাকে তখন অউ জাগাত তো আর জাগা আছে, আমি অন্য তোমার আইছো, তোমার অন্য কিছু। খুব সুন্দর একটা ভিউ। অয়, আসলে গাইজ, ইতা জাগা আসলে একটু সুন্দর পরিচ্ছন্ন সবসময় থাকে, আর আমরার উচিত আসলে পরিচ্ছন্ন রাখা। আর সবতার পরে লগে গাইজ, লেন্সর মাঝে আপনারা একটু ঝাপসা দেখতা পারইন, কজ ঠান্ডার মাঝে একটু কুয়াশা লেন্সর ভিতরে ঢুকি গেছে, বুঝলাম না। আমরা আস্তে আস্তে উঠি, আগে জিয়ারতটা করিলাই, must be, must be জিয়ারত করার দরকার। তো জিয়ারত করিয়া একটু ফুটেজ দেখাইয়া, আর ইনো ভিতরে আসলে কিছু দেখানির নাই। আসসালামু আলাইকুম। শাহপরান মাজারর মসজিদ। ই জাগাত অইলো গিয়া বিগ এরিয়া আছে আপনার নামাজ পড়ার লাগিয়া। আর ওবায়দিও আসলে নামা যায় নিচে। আর ওটা অইলো গিয়া মসজিদ, আসমানর ভিউ খুব সুন্দর। আর সো দেখাই আপনারারে ও সাইডর রাস্তাটা। আজকে কিন্তু কুনু স্ট্যান্ড স্ট্যান্ড কিচ্ছু আমার আতো নাই, আমার ডাইরেক্ট আতো অইলো গিয়া ক্যামেরা, সো একটু আনকমফোর্টেবল লাগের। তো ওদিকে গিয়া আপনারা আবার নিচে নামতা পারবা। আমরা গাড়ি ওদিকে, আমরা উঠছি অইলো গিয়া মেইন রাস্তা বায়। আর ওটা অইলো গিয়া মসজিদ, দেখউক্কা খুবই সুন্দর, খুবই মনোরম পরিবেশ। বর্তমানে মানুষ তো নাই। আজকে যাই হোক, ভিডিওর লাগি হোক বা আমরা সকালে উঠার লাগি হোক বা না ঘুমানির লাগি হোক, একটা ভালা কাম করছি, একটা অইলো গিয়া আমরা জিয়ারতটা করতাম পারছি। নরমালি কিন্তু আমরার আওয়া অয় না, ঠিক আছে না? আমরা কান্দাত থাকি, মানুষ অত দূর থাকি কিন্তু আয় বৃহস্পতিবারে। আমরা তো ইবায়দি ফালাইয়া যাই, কিন্তু ইবায়দি হামাই না। ইবায়দি হামাই না, একটা আসলে হামাইছি 2 বছর অইবো আমি হামাইছি শাহপরান মাজারো। আমার কাছে মনে অয় লাস্ট কবে হামাইছি, আমার নিজরও মনে নাই। শাহজালাল মাজার আরো বেশি অইবো, যাই না তো। আসলে গাইজ, আমরার মানুষ আয়, গেস্ট টুস্ট আয়, আমরা ঠিকউ তারারে আনিয়া দেই বা ইয়ে করি, বাট খুব কম সংখ্যক আমরার আওয়া অয়। সো আমরার উচিত আসলে আওয়া। আর কিছু কিছু জিনিস আপনারা একটু সচেতন অইয়া থাকবা, যেমন মাজারো একটু ভন্ড যারা আছে, এরা একটু বেশি থাকে। তো আপনারারে এমনভাবে তারা কইবো আর কি, এমনভাবে আপনার লগে তারা মাতবো লাগবো, আপনারে এমন অভিশাপ দিছে, আপনে ও রাস্তাত যাইতে যাইতে মরি যিবা যদি তারারে টেকা না দেইন। সো ইটার থাকি একটু সাবধান। আর সব জাগাত দেখছি লেখা আছে চুরি বা পকেট মাইর অইতে সাবধান, তো বুঝতা পাররা ইটা জাগাত একটু বেশি ইতা অয়। সো একটু কেয়ারফুল থাকবা। আর আজকের ভিডিওটা আসলে অতটুকু। আর চেষ্টা করছি আপনারার মাঝে আমরা সকালর রাইডটা, সকালর সিলেট শহরটা, আর সকালর অদ্ভুত একটা মানে ভিউ দেখানির। আর আমরা শাহজালাল আর শাহপরানর মাজার অনেকে যাইতা, অনেকে যাইন হয়তো রেগুলার, বাট ই করোনা আর লকডাউন অওয়ার বাদে থাকি আপনারা যাইতা পাররা না। সো তারার লাগি আসলে মূলত ই ভিডিওটা ডেডিকেটেড রইলো। আর এখন আমরা অন থাকি আস্তে আস্তে বারই যাইমু। বারনির আগে অবশ্য ভিডিওটা অনো শেষ করিলাই, কজ আর কিচ্ছু নাই। আমরা বাসাত যাইমু গিয়া, আর মাঝখানো বা আমরা ফিরো বাজারও যাইতাম পারি খাওয়ার লাগিয়া। সো ইটা শিওর নায়, বাট ভিডিওটা অনো শেষ করিলিমু। আর অবশ্যই অবশ্যই লাইক করবা, আর কমেন্ট অবশ্যই অবশ্যই জানাইবা যেন ভিডিওটা কিলান অইছে, চ্যানেলটা সাবস্ক্রাইব করবা। আর বন্ধু বানা নেক্সট কোন জাগাত যাইতাম, আমরা সবে কমেন্টো কইবা। কমেন্টো কইবা। আর কেউ তো কমেন্টো কইন না কিছু, খালি coin copy pastor comment মারইন, কমেন্ট তো চেক করি আমি। ও আচ্ছা, যাই হোক, আর আমরা জাস্ট খালি লকডাউনটা গাইস শেষ অইবো, খালি লকডাউনটা শেষ অইবো। খুব দূরে যাবো, খুব আর দূরে। খেলা শুরু, খেলা শুরু। ও তো দেখউক্কা গাইজ, আমার হেলমেটও আমি আমার নর্মাল স্টিকার মারছি, হেলমেটটা রাখছইন বন্ধু। আর আমার ফোনর কাভারটা আপনারারে দেখানি অইছে না। সো ও দেখউক্কা গাইজ, একটু লগে আমার ফোনর কাভার আমি কাস্টমাইজ বানানি লইছি ঢাকার থাকি। সো কইবা অবশ্যই কমেন্টর মাঝে ফোনর কাভারটা সুন্দর অইছে কি অইছে না। সো গাইজ, অত সময় ধৈর্য ধরি ভিডিওটা দেখার লাগি thank you so much. দেখা অইবো আপনার লগে নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। مولاي صل وسلم دائما.